ওই নাজিম, তোরে পাইলাইছি ভালা অইছে। আমি তোর লগে মিলাতো বার অইছি। তুই জানোস নি? না। আমরার গাঁওর যে মুরব্বি দুইজন, হ্যাঁ। তাইন তাইন আমরা দুইজনরে ডাকাইছইন কিতার লাগিয়া। কিতার লাগি ডাকাইতা আমরারে? জানি না। ও, ইলা কুনু ভুল উল করলাম নি, এরা যে আমরারে ডাকিলা? আমি কিচ্ছু জানি না। না রে, আমরা তো কুনু ভুল করছি না। আমরা তো কুনু ভুলও করছি না, এরা আমরারে কেনে ডাকাইতা? আচ্ছা ভাই, তুই না এক কাম কর, তুই যাগি রে বা, আমারে নিস না এরার গেছে, তুই যাগি। না, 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 ইলা কিলা অইবো? দুইজনরে ডাকাইছইন, দুইজন যাইতাম। তুই একলা যাগি রে বা, গিয়া কইস, তারে পাইছি না আমি বাড়িত, তুই যাগি। না রে বা, আমি মিছা মাততে পারতাম না, কিতার লাগি ডাকাইছইন, গিয়া তো হুনতে লাগবো না নি? চল, চল, দুইজনরে ডাকাইছইন কিতার লাগি হুনিয়া গিয়া। দাদা, আপনে কামো নি? ও, তুমি আইছো নি? ও, থুড়া কামো, ওয়ালো কানো থুড়া পানি খাওয়াইয়া। দাদা, আপনে যেন ওজন মানুষ জমাইতরা, কুনু অসুবিধা অইছে পাইছে নি? না কুনু বেড়াছেড়ায় পাইছে? না, কুনু বেড়াউড়া নাই, কুনু অসুবিধা নাই। এও তাইছে না নি, আমরার ওয়াজর সিজন না নি। ও এর লাগি সারায় জমাইয়ার। সে আর কিছু আগতিলা, সারায় জমাইয়া, মাত-কথা করিয়া, কিছু কালেকশন করা লাগবো না নি? ইতা রে বিলাল, তোরে আমি কুন সময় পাঠাইলাম মানুষ দুই চাইরজনরে লগে লইয়া আইতে কই? তুই ওই আজরিন। জি না চাচা, আপনে যখন পাঠাইছইন, তখন সব মানুষ কামো কাজো, কেউরে পাইছি না, দুই তিনজনরে পাইছি, তান তানরে কইছি, তাইন থুড়া পরে আইবা। আর তারে পাইয়া কইছি, হেও আইতো চার না, মনো করছে অন্য কুনু কেস অইছে নি, বাদেও তারে জোর জবরদস্তি করি লইয়া আইছি। ওহো, আচ্ছা দাদা, বুঝছি আমি। ওয়াজর লাগি আপনে ডাকিছইন, তারারে যখন ডাকিছইন যখন, তারারও কিছু কাম সমঝাই দিলে। আচ্ছা, তে তুমরা এক কাম করো, আইজ থাকি কিছু কালেকশন করা শুরু করি দেও। গাঁওত যারে যেবায় পাইবায়, যেইন যেতা দেইন, এখন গুয়ার দিন আছে, কেউ গুয়া দিবা, কেউ টেকা দিবা, কেউ চাউল দিবা, যেইন যেতা দেইন, ওতা জমানি শুরু করি দেও, বুঝছো নি? আচ্ছা, ঠিক আছে চাচা। চাচা, এখন তো অনলাইনর যুগ, কিছু মানষে টেকা ক্যাশ না দিয়া স্ক্যানারও দিবা, তে আমি আমার উপর লই লিতাম। আচ্ছা, লইলি, লইলি। জি চাচা, তে আমরা এখন থাকি কালেকশনো লাগি যাই। জি, আর কিতা চাচা? আসসালামু আলাইকুম। হেলালদা, তুমি আমি এক কাম করি, গাঁওর মেম্বার লগে মিলি গিয়া। বুঝছো? চলো, ওই চলো, মিলি যাই গিয়া। হ্যাঁ। দাদা, কিতা কররায়? খুব মন দিয়া জুবিনদার গান হুনরায় দেখি। ওই অনো বইয়া জুবিনদার গান হুনিয়ার, মন মিজাজ বেশি বালা নায়, আর মন খারাপ অইলে আমি তান গান বেশি করি শুনি। আর জুবিনদার আমি সবথেকে বড় অনুরাগী, অউ হিসাবে অনো বইয়া আমি তান গান হুনিয়ার। আচ্ছা হুনো, তুমারে পাইছি, খুব বালা অইছে। আমি হুনিয়ার গুফে গুফে কথাবার্তা চলের, আমরার গাঁওত ইবার ওয়াজ অইতো। আমি কিন্তু ইবার আমরার গাঁওত ওয়াজ অইতে দিতাম নায়। তুমি তো ভাই জানায়, আমরার মসজিদ কমিটিরে জানাইয়া দিও যে আমি না করছি, আমি মুস্তফায় না করছি ইবার গাঁওত। কিন্তু দাদা, ওয়াজ নসিহত তো খুব একটা বালা জিনিস, কিন্তু কেনে আপনে গাঁওত ওয়াজ অইতে দিতা না, কারণটা কিতা? কারণ কিতা, ইখান বুঝাইবার লাগি আমি ইনো বওয়াত নায়, আমি তুমার খাইয়া নায়, আমি তুমারে কারণ বুঝাইতাম। তুমারে যেখান কইছি অখান হুনো, ইবার অইতে দিতাম নায় তো অইতে দিতাম নায় কইছি। মাথাত হামাইছে না আবার বুঝাইতে লাগবো? না না দাদা, অইবো, বুঝছি বুঝছি। সবরে কইয়া দিও, যাও, যেখান কইছি অখান করো। ইবার কইছি অইতে দিতাম নায় তো অইতে দিতাম নায়, কুনু জাত ওয়াজ অইতো নায় আমরার গাঁওত। দাদা, মেম্বার তো ঘরো নাই, তান ঘরো কইছইন, গাঁওত কুনবায় বার অই গেছইন। ওরে বা, আরেক মুসিবতো পড়লাম, এই মেম্বারটা এখন কানো পাইতাম? ও দেখিয়া মেম্বার বেতাইশর লাখান দৌড়িয়া আইতরা, ও চাও, ও চাও আইতরা। মেম্বার সাব, তুমার ঘরো গেছলাম, তুমারে পাইছি না। তুমি অত পেরেশান অইয়া কানতে কিয়া? পেরেশানি কিতার লাগি, ইখান বাদে কইমু। আপনাইনতর কুনু কাম নি? কাম থাকলে আমারে কও। ও মেম্বার সাব, থুড়া কামেউ আইছলাম। ওয়াজর তো পুরা টাইম কাছাই গেছে, বুঝছো নি? অউ ব্যাপারে দুই চাইরখান মাত মাতিবার লাগি আইছলাম তুমার। কিতা কইলা? ওয়াজ? ইবার গাঁওত কুনু ওয়াজ নাই, ইবার গাঁওত ওয়াজ অইতো নায়। ইটা কিতা কইলা মেম্বার সাব? ওয়াজ আমরার গাঁওত অইতো না? ওয়াজ কিতার লাগি অইতো না? তে হুনো, আমরার গাঁওর যেন মোস্তফা, হে না করছে ওয়াজ অইতে দিতো নায়। ইগু একটাইয়া মানুষ, একরোখা মানুষ। আমি তার লগে তর্কাতর্কিত গেছি না, আমি ইতাত নাই। তুমারে কিতা মোস্তফায় কুদাম বাদাম করছে নি না কিতা? কুদাম বাদাম? কুদাম বাদাম ইখান এখন আর কইয়ার না। আচ্ছা দাদা, হ্যাঁ। আপনে হুনইন, এই মোস্তফারে আপনে ছাড়া আর কেউ বুঝাইতে পারতো না। আপনে যাওয়া লাগবো গিয়া বুঝাইতে। ইতা কিতা কও মেম্বার সাব? হে কিতা অত বড় মস্তান অইগেছে নি গাঁওত ওয়াজ করাইতে দিতো নায়? তুমি যেন আমার লগে আও, দেখতাম হে কত বড় মস্তান অইছে। চলো আও।